ఆకాశంలో కాకుండా నేలని తాకే రెయిన్బో ఎప్పుడైనా చూసారా? ఎప్పుడో స్టోరీస్‌లో విన్నాను. ఇదే ఫస్ట్ టైం చూడ్డం. హలో అండ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. మీరు కనుక నా వీడియోస్ని ఫస్ట్ టైం చూస్తున్నట్టయితే నేను ఇలాంటి మంచి వీడియోస్ ఇంకా చాలా చేశాను. సో ఒకసారి అవి చూసేయండి. అవి మీకు నచ్చితే కనుక డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు మై ఛానల్. లెట్స్ కంటిన్యూ. సో ఈ అందమైన వాటర్ ఫాల్స్ ఎక్కడున్నాయంటే సిక్కింలోని పెల్లింగ్లో. సో ఈ వీడియోస్ అన్నీ వచ్చేసి నార్త్ ఈస్ట్ ట్రావెల్ సిరీస్లో భాగం. సో మనం చూస్తున్న ఈ ఫస్ట్ వాటర్ ఫాల్ వచ్చేసి రింబీ వాటర్ ఫాల్స్. సో ఈ రింబీ వాటర్ ఫాల్స్ వచ్చేసి వన్ ఆఫ్ ద బెస్ట్ టూరిస్ట్ అట్రాక్షన్స్ అండ్ దాంతోపాటుగా మంచి వ్యూ పాయింట్ లా కూడా చూస్తారు. అండ్ కేచిపోలరి లేక్ చూసేవాళ్ళు ఇక్కడ కంపల్సరీ విజిట్ చేసి వెళ్తారనమాట. సో ఇది వచ్చేసి ఒక స్మాల్ వాటర్ ఫాల్ బికాస్ ఇప్పుడు మనం చూడబోయేది అతి పెద్ద వాటర్ ఫాల్. అతి పెద్దది అని నేను చెప్పను, ఇక్కడున్న వాటిలో అతి పెద్దది. అండ్ ఈ పేరు మనకి చాలా ఫెమిలియర్ పేరు అనమాట. అదేంటి అంటే కాంచన్జంగా వాటర్ ఫాల్స్. కాంచన్జంగా అనే పేరు మనకి చాలా ఫెమిలియర్ బికాస్ కాంచన్జంగా మౌంటైన్ రేంజెస్ అని, కాంచన్జంగా వాటర్ ఫాల్స్ అని మనం చాలాసార్లు ఈ పేరు వింటూ ఉంటాం. సో ఇది వచ్చేసి కాంచన్జంగా వాటర్ ఫాల్స్, వన్ ఆఫ్ ద బిగ్గెస్ట్ వాటర్ ఫాల్ ఇన్ పెల్లింగ్. అండ్ పెల్లింగ్ వెళ్ళిన ప్రతి ఒక్కళ్ళు ఇక్కడైతే విజిట్ ఖచ్చితంగా చేస్తారు. అండ్ ఇక్కడే మనం చూడబోతున్నాం అతిపెద్ద అద్భుతం. ఏంటి అంటే రెయిన్బో ఎక్కడైతే నేలను టచ్ అవుతుందో అక్కడ అక్షయపాత్ర ఉంటుందంట. మీరు ఎప్పుడైనా చూసారా? రెయిన్బో నేలను టచ్ అవుతాం అయితే చూసాను, కానీ అక్షయపాత్ర అయితే లేదండి. ఈసారి మీరు ఎప్పుడైనా వెళ్ళి ఇట్లాంటిది ఏమైనా జరిగితే మీరు కూడా నాకు చెప్పండి, అక్షయపాత్ర ఉంటుందా అక్కడ అని. సో ఇక్కడ మీరు చూస్తే కనుక ఆ రోజు వర్షం పడలేదు, అసలు మబ్బులే లేవు, ఏమీ లేవు, అయినా రెయిన్బో వస్తుంది. సో ఎందుకు ఎలా అంటే అదేమీ ఎక్స్ప్లెయిన్ చేసే అంతేం కాదు, సింపుల్ థింగ్. అక్కడ వాటర్ డ్రాప్లెట్స్లో నుంచి సన్లైట్ అనేది రిఫ్రాక్ట్ అయ్యి వైట్ లైట్ 7 కలర్స్గా వస్తుంది. లిటిల్ బిట్ ఆఫ్ సైన్స్. ఓకే, సో అదన్నమాట. చూసారా ఎంత పెద్ద వాటర్ ఫాల్. అండ్ ఈ ప్లేస్ని విజిట్ చేయడానికి వింటర్స్ అయితే బెస్ట్ ఆప్షన్ అని చెప్పాలి బికాస్ మాన్సూన్ ఇట్ ఈస్ నాట్ సజెస్టెడ్ టు ట్రావెల్. ఎందుకంటే ఇది హిల్లీ ఏరియా కాబట్టి రోడ్స్ కానీ ఏదైనా కొంచెం డేంజరస్. ట్రావెల్ చేస్తారు బట్ ఇట్ ఈస్ డేంజరస్. అండ్ వింటర్స్లో కాకుండా మనం సమ్మర్స్లో కూడా మనకి బాగా క్రౌడ్ ఉంటుంది, బట్ ఇంత వాటర్ అండ్ అట్మాస్ఫియర్ ఎంజాయ్ చేయలేం. వాటర్ ఫాల్స్ నుంచి ఇప్పుడు మనం వెళ్తున్న ప్లేస్ రివర్ సైడ్ ఉన్న ఆరెంజ్ గార్డెన్. సో అక్కడ ఆరెంజెస్ని ఫర్టిలైజర్స్ కానీ పెస్టిసైడ్స్ కానీ ఏం వాడకుండా న్యాచురల్గా గ్రో చేస్తారు. అండ్ అదొక ఫ్లోయింగ్ రివర్ పక్కన ఉన్న గార్డెన్. దాన్ని ఒక పిక్నిక్ స్పాట్ లాగా చూస్తారు. అది ఎంత బ్యూటిఫుల్గా ఉందనేది మీరే చూసేయండి. సో మీరు కూడా చూసారా ఎంత బాగుందో. దీన్ని ఆరెంజ్ విలేజ్ హోమ్ స్టే అంటారు. కింద మనకి టెంట్స్ లాగా అలా కనిపిస్తున్నాయి కదా, దాని పక్కనే హోమ్ స్టేస్ కూడా ఉన్నాయన్నమాట. కానీ అంత నీట్గా ప్రిఫరబుల్ ఏం కాదు, జస్ట్ కొంతసేపు ఉండి చూసి వెళ్ళడానికైతే ఓకే. అండ్ ఇక్కడ మనకి ఆరెంజ్ వైన్స్ లైక్ వైన్సే అనుకుంటా
గుర్తులేదు. సో అవి కూడా ఉన్నాయి. అండ్ ఈ పప్పీ చూసారా ఎంత క్యూట్గా ఉందో కదా. సో అది అంతే కూర్చొని ఉందన్నమాట, ఎంతమంది వచ్చినా ఎవరు వెళ్ళినా ఎవరు వచ్చినా. సో నేను చెప్పిన ఆ ఫ్లోయింగ్ రివర్ ఇది. సో దీని పక్కనే ఆరెంజ్ గార్డెన్ ఉంటుంది. మనం పై నుంచి కింద వరకు వాక్ చేసుకొని వచ్చి రివర్ సైడ్లో కొంచెం టైం స్పెండ్ చేసి మళ్ళీ పైకి వెళ్ళిపోతాం అన్నమాట. బాగుందా వ్యూ? కమెంట్ చేసి చెప్పండి. సో హౌ డూ యూ లైక్ ద వీడియో? అండ్ మీకు కనుక ఏమన్నా ఫీడ్బ్యాక్స్ ఉంటే కమెంట్ సెక్షన్లో నాకు కమెంట్ చేసి చెప్పండి. ఈ వీడియో ఇక్కడితో ఎండ్ చేస్తున్నాం. దీని తర్వాత నేల మీదకి వచ్చిన రెయిన్బోని చూసాం కదా, ఇప్పుడు మనం వెళ్ళి ఆకాశంలో నడుద్దాం. సో స్టే ట్యూన్ ఫర్ ద నెక్స్ట్ వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్ అండ్ డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ టు మై ఛానల్. Thanks for watching. Don't forget to click the subscribe button and the notification bell as well. Bye.